深南溪上山道人隐居，作者劉中卿。一路經行處，每台見李雲，白雲依靜止，春草比寒文。各有堪相識，隨山到水源。溪花有仙意，相對亦忘言。謝謝您的觀賞，希望您會喜歡我為您製作的影片，請支持我點擊 subscribe，然後再單擊小鈴鐺。請點擊下面觀看同一系列的影片。